హాయ్ ఫ్రెండ్స్, ఈరోజు చతుర్ముఖం అనే మలయాళం సినిమా కథను చెప్పుకుందాం. టెక్నో హారర్ థ్రిల్లర్గా సాగే ఈ సినిమాని G5లో రిలీజ్ చేశారు. రండి మరి చతుర్ముఖం సినిమా కథ ఏంటో తెలుసుకుందాం. ఈ సినిమా జకారియా అనే పోలీస్ ఆఫీసర్తో మొదలవుతుంది. ఒకరోజు రాత్రి జకారియా ఇంట్లో ఉండగా అతని మొబైల్ మోగుతుంది. అతను ఫోన్ తీసి హలో అనగానే ఒక రకమైన కీచు శబ్దం వినిపిస్తుంది. అతను చిరాగ్గా ఫోన్ పెట్టేస్తాడు. అంతలోనే ఒక కీచు గొంతుతో ఇట్స్ మై ఫోన్ అని ఎవరో అరుస్తున్న శబ్దం వినిపిస్తుంది. అది ఎవరా అని జకారియా చూస్తే ఇంట్లో ఎవరూ కనిపించరు. అంతలోనే టేబుల్ ఫ్యాన్ బ్లాస్ట్ అయి అతను చనిపోతాడు. అతని పక్కనే ఉన్న మొబైల్లో ఛార్జింగ్ 100 నుండి 0కి పడిపోతుంది. అసలు జకరియాకు ఎవరు ఫోన్ చేశారు? అతని ఇంట్లో వినిపించిన గొంతు ఎవరిది? అసలు ఆ టేబుల్ ఫ్యాన్ ఎలా బ్లాస్ట్ అయింది? ఫోన్లో ఛార్జింగ్ సడన్గా 0కు ఎందుకు పడిపోయింది? ఈ ప్రశ్నలకు సమాధానాలు కథలో కాస్త ముందుకు వెళ్ళాక తెలుస్తుంది. ఇక మళ్ళీ కథలోకి వస్తే తేజస్విని అనే అమ్మాయి కథ మొదలవుతుంది. తేజస్విని బాగా చదువుకొని తన ఫ్రెండ్ యాంటోనీతో కలిసి సొంతంగా సీసీటీవీ సొల్యూషన్స్ బిజినెస్ నడిపిస్తుంది. తేజస్విని తన ఫోన్ని వదిలి ఉండలేదు. ఉదయం లేవగానే సెల్ఫీ తీసి సోషల్ మీడియాలో పోస్టు చేస్తూ ఉంటుంది. ప్రతి చిన్న వేడుకని వీడియో తీసి పోస్టు చేస్తూ ఉంటుంది. ఒకరోజు గుడిలో జరిగే ముడియట్టం అనే కార్యక్రమానికి తేజస్విని హాజరవుతుంది. వెంటనే తన ఫోన్ తీసి అక్కడ జరిగేదంతా రికార్డ్ చేస్తూ ఉంటుంది. ఇంతలో ఒక అమ్మాయి కోపంగా వచ్చి తేజస్వినిని తోసేస్తుంది. దాంతో ఆమె ఫోన్ పక్కనే ఉన్న కొలనులో పడిపోతుంది. ఆ కొలనులో వెతికితే ఫోన్ దొరుకుతుంది, కానీ పూర్తిగా డ్యామేజ్ అయి ఉంటుంది. దాంతో ప్రస్తుతానికి తక్కువ ధరలో మొబైల్ కొనాలని ఆన్లైన్లో సెర్చ్ చేస్తుంది. అప్పుడు లీజా అనే కంపెనీ ఫోన్ మంచి ఫీచర్స్తో 4500కే దొరుకుతుందని తెలిసి ఆ ఫోన్ని ఆర్డర్ చేస్తుంది. మరుసటి రోజే ఆ మొబైల్ తేజస్వినికి డెలివరీ చేస్తారు. తేజస్విని సంతోషంగా మొబైల్ ఆన్ చేసి సెల్ఫీలు తీసుకుంటుంది. మరుసటి రోజు సీసీటీవీ కెమెరాలు అమర్చడానికి తేజస్విని అండ్ యాంటోనీ ఒక హాస్పిటల్కి వెళ్తారు. అక్కడ డాక్టర్ మనోజ్ తేజస్వినితో మిస్బిహేవ్ చేస్తాడు. ఆమె అరిచేసరికి నిన్న రాత్రి నువ్వే కదా నాకు మెసేజ్ చేశావు, ఇప్పుడేమైంది అంటూ ఆ మెసేజ్లు చూపిస్తాడు. యాంటోనీ వాళ్ళను విడిపించి తేజస్వినిని బయటకి తీసుకొస్తాడు. నేను వాడికి మెసేజ్ చేయడమేంటి, నేను మెసేజ్ చేశానా చూడు అని తన ఫోన్ యాంటోనీకి చూపిస్తుంది. ఆమె ఫోన్లో ఎలాంటి మెసేజ్లు ఉండవు. రాత్రి తన ఫోన్ ఛార్జింగ్ పెట్టినప్పుడు తేజస్వినికి షాక్ కొట్టింది. ఇప్పుడేమో తనకు తెలియకుండానే మెసేజ్లు వెళ్ళిపోతున్నాయి. అంటే ఫోన్లో ఏదో ప్రాబ్లం ఉందని తేజస్విని ఆ ఫోన్ని రిటర్న్ చేయాలనుకుంటుంది. కానీ ఆ ఆర్డర్పై రిటర్న్ పాలసీ ఉండదు. దాంతో తేజస్విని ఒక మొబైల్ షాప్లో ఆ ఫోన్ని చూపిస్తుంది. కానీ ఆ ఫోన్లో ఏ ప్రాబ్లం లేదని తెలుస్తుంది. సో ప్రస్తుతానికి ఒక సెకండ్ హ్యాండ్ సామ్సంగ్ ఫోన్ని ఆల్టర్నేట్ ఫోన్గా తీసుకుంటుంది. ఆ రాత్రి తేజస్విని నిద్రపోతుండగా ఫోన్ మోగుతుంది. కానీ సామ్సంగ్ ఫోన్ కాదు, లీజా ఫోన్. తేజస్వినిలో కంగారు మొదలవుతుంది. ఎందుకంటే లీజా ఫోన్లో అసలు సిమ్ కార్డే లేదు. ఆ కాల్ వాళ్ళ అమ్మ పేరుతో వస్తుంది. అందుకే తేజస్విని ఫోన్ తీసి మాట్లాడుతుంది. ఏదో కీచు శబ్దం వినిపించి కాల్ కట్ అవుతుంది. తేజస్విని వెంటనే లీజా ఫోన్లో సిమ్ కార్డ్ వేసి కాల్ బ్యాక్ చేస్తుంది. కానీ కాల్ కనెక్ట్ అవ్వదు. మరుసటి రోజు తేజస్విని వాళ్ళ అమ్మను కలిసి ఫోన్ కాల్ గురించి అడిగితే అసలు ఆమె ఫోన్ చెయ్యలేదని తెలుస్తుంది. దాంతో తేజస్విని ఆ ఫోన్ని తన పాత ఫోన్ పడిపోయిన కొలనులోనే విసిరేసి ఇంటికొచ్చేస్తుంది. ఇంటికొచ్చాక చూసుకుంటే ఆమె ఎడమ చేతిపై ఎర్రటి దద్దుర్లు కనిపిస్తాయి. అవి ఎలా వచ్చాయో ఆమెకు అర్థం కాదు. ఇంతలో వాళ్ళ బంధువుల అబ్బాయి వచ్చి కొలను దగ్గర నీ ఫోన్ దొరికింది అని ఫోన్ ఇచ్చేసి వెళ్ళిపోతాడు. తేజస్విని ఆ ఫోన్ చేతిలోకి తీసుకోగానే చేతిపైన ఉన్న దద్దుర్లు మాయమైపోతాయి. ఆ ఫోన్ని కొలనులో విసిరేసినా కూడా ఏమాత్రం చెక్కు చెదరకుండా ఎప్పటిలాగే పనిచేస్తుంది. ఆ తర్వాత కూడా తేజస్విని ఆ ఫోన్ని వదిలించుకోవాలని చాలా ట్రై చేస్తుంది. ఆ ప్రాసెస్లో ఆ ఫోన్ తన బాడీతో కనెక్ట్ అయిపోయిందని ఆమె తెలుసుకుంటుంది. ఆ ఫోన్ తనకు దూరం అయితే ఆమె బాడీపై దద్దుర్లు వచ్చేస్తాయి. ఆ ఫోన్ని సుత్తితో కొడితే అది మళ్ళీ మామూలైపోతుంది. కానీ ఆ గాయం తేజస్విని బాడీపై కనిపిస్తుంది. ఆ ఫోన్ కంపెనీ గురించి గూగుల్ చేస్తే ఎలాంటి డీటెయిల్స్ దొరకవు.
దాంతో తేజస్విని ఈ విషయాన్ని యాంటోనీకి, బషీర్కి చెప్తుంది. బషీర్ ఆమెను ఒక భూత వైద్యుడి దగ్గరికి తీసుకెళ్తాడు. అండ్ అక్కడ ఆ ఫోన్లో ఏదో శక్తి ఉందని తేజస్వినికి తెలుస్తుంది. అసలు ఆ ఫోన్ ఎవరు అమ్మారని సెర్చ్ చేస్తే ఫిలిప్ అనే వ్యక్తి అమ్మాడని తెలుస్తుంది. యాంటోనీ ఫిలిప్ అడ్రస్ కనుక్కునే పనిలో పడతాడు. మరోవైపు ఫిలిప్ కూడా లీజా ఫోనే వాడుతుంటాడు. అండ్ ఆ రాత్రే జకారియా చనిపోయినట్టే అతను కూడా అనుకోని రీతిలో చనిపోతాడు. మరుసటి రోజు తేజస్విని అండ్ యాంటోనీ ఫిలిప్ అడ్రస్ కనుక్కొని అతని ఇంటికెళ్తారు. కానీ అక్కడ వాళ్లకు అతని శవం కనిపిస్తుంది. ఏం జరిగిందని అక్కడున్న వాళ్ళని అడిగితే హార్ట్ అటాక్ అని చెప్తారు. ఆ ఇంట్లో తేజస్వినికి లీజా ఫోన్ కనిపిస్తుంది. సో ఆ ఫోన్ వల్లే అతను చనిపోయి ఉంటాడని ఆమె అనుమానిస్తుంది. అందుకే ఫిలిప్ ఫేస్బుక్ అకౌంట్లో అతను పోస్ట్ చేసిన సెల్ఫీ ఫోటోలు చూస్తుంది. అప్పుడే ఆమెకు ఒక విషయం తెలుస్తుంది. ఆమె తీసుకున్న సెల్ఫీలు చూసుకుంటే ఆమె ఫస్ట్ తీసిన సెల్ఫీల్లో 21 అనే నెంబర్ కనిపిస్తుంది. ఫిలిప్ తీసిన సెల్ఫీల్లో కూడా 21 పెద్ద నంబర్. కానీ అతను చనిపోయే ముందు రోజు తీసిన సెల్ఫీల్లో 1 నంబర్ కనిపిస్తుంది. అంటే 21 అనేది కౌంట్ డౌన్ అని తేజస్వినికి అర్థమవుతుంది. ఆ ఫోన్ వాడడం మొదలుపెట్టిన 21 రోజులకు ఫిలిప్ చనిపోయాడు. తేజస్విని కంగారు పడుతూ సెల్ఫీ తీసుకుంటుంది. అందులో 15 అనే నెంబర్ కనిపిస్తుంది. అంటే 15 రోజుల్లో ఆమె చనిపోబోతుంది. ఆ ఫోన్ ఇంకా ఎవరైనా కొన్నారా అని వెబ్సైట్లో చూస్తే అహ్మద్ ఫిరోజ్ అనే వ్యక్తి కూడా ఆ ఫోన్ కొన్నాడని తెలుస్తుంది. వెంటనే అతన్ని కలవడానికి వెళ్తుంది తేజస్విని. అక్కడికి వెళ్ళాక ఆమెకు తెలుస్తుంది అతను ఆమె ఫ్రెండ్ లవర్ అని. దాంతో వాళ్లకు అసలు విషయం చెప్పదు. ఫిరోజ్ తీసుకున్న సెల్ఫీ ఆధారంగా అతను మరో 3 రోజుల్లో చనిపోతున్నాడని తెలుస్తుంది. మరోవైపు యాంటోనీ క్లెమెంట్ అనే రిటైర్డ్ సైన్స్ ప్రొఫెసర్ని కలిసి తేజస్విని గురించి మొత్తం చెప్పి సాయం చేయమంటాడు. కానీ అతను మాత్రం ఆ ఫోన్లో ఎలాంటి శక్తి లేదని కొట్టిపారేస్తాడు. తేజస్విని ఫోన్లోని డాటా మొత్తం కాపీ చేసుకొని ఏదైనా ప్రాబ్లం ఉంటే చెప్తాను అని వాళ్లను పంపేస్తాడు. మరుసటి రోజు వాళ్ళను పిలిచి ఆ మొబైల్లోని ఒక హిడెన్ ఫోల్డర్లో కొన్ని వీడియోలు ఉన్నాయని చెప్పి ఒక వీడియో చూపిస్తాడు. ఆ వీడియోలో ఒక వ్యక్తి ఫోన్ తయారు చేయడం గురించి చెప్తుంటాడు. యాంటోనీ ఆ వీడియోలో ఒక లోగో గమనిస్తాడు. ఆ లోగో ఆధారంగా ఆ ఆఫీస్కి వెళ్ళి ఆ వీడియోలో ఉన్న వ్యక్తి పేరు ఆదర్శ్ అని తెలుసుకుంటారు. ఆదర్శ్ ఫ్రెండ్ నవీన్ ద్వారా ఆదర్శ్ గురించి పూర్తిగా తెలుసుకుంటారు. ఆదర్శ్ చదువు పూర్తి కాగానే ఏపీ టెక్నాలజీస్ అనే సొంత సంస్థను మొదలుపెట్టాడు. ఆ సంస్థలో ఒక ఫోన్ డిజైన్ చేసి ఆ ఫోన్కి తన తల్లి లీజా పేరు పెట్టాడు. ఆ ఫోన్ ప్రత్యేకత ఏంటంటే దానికి ఛార్జింగ్ పెట్టాల్సిన అవసరమే లేదు. దానంతట అదే ఛార్జ్ అయిపోతుంది. లీజా ఫోన్ రెడీ కాగానే ఆదర్శ్ జయంత్ గుప్తా అనే ఇన్వెస్టర్ని కలిశాడు. ఆ ఫోన్ ఫీచర్స్ గురించి తెలుసుకొని అతను ఇన్వెస్ట్ చేయడానికి ఒప్పుకున్నాడు. అలా ఆదర్శ్ కొన్ని మొబైల్స్ తయారు చేశాడు. గుప్తా వాటిని ఎక్స్పర్ట్స్తో రివ్యూ చేయించాడు. కానీ వాళ్ళందరూ నెగిటివ్ రివ్యూస్ ఇచ్చారు. లీజాలో సెల్ఫీ కెమెరా క్వాలిటీ పూర్గా ఉందని ఆ ఫోన్స్ని రిజెక్ట్ చేశారు. దాంతో గుప్తా ఆదర్శ్కి 21 రోజుల టైం ఇచ్చాడు. ఆ లోపు ఆదర్శ్ డబ్బు మొత్తం తిరిగి ఇచ్చేయాలి, లేదంటే లీజా పేటెంట్ హక్కులు ఇచ్చేయాలి. ఆదర్శ్ వేరే ఇన్వెస్టర్స్ని కూడా కలిశాడు. కానీ ఎవరూ సాయం చేయడానికి ముందుకు రాలేదు. అప్పుడే ఆదర్శ్కి తెలిసింది ఇదంతా గుప్తా వేసిన ప్లాన్ అని. లీజాని తన సొంతం చేసుకొని ఒక పెద్ద టెలికాం కంపెనీకి అమ్మాలనేదే అతని ప్లాన్. ఆదర్శ్ కోపం పట్టలేక గుప్తాని చంపేశాడు. తన కష్టాన్ని, తన టాలెంట్ని ఎవరూ దొంగిలించకూడదని తను తయారు చేసిన 4 ఫోన్లు తీసుకొని ల్యాబ్లోంచి వెళ్ళిపోతూ ల్యాబ్ మొత్తం తగలబెట్టేశాడు. కానీ డోర్ జామ్ అవ్వడంతో ఆ ల్యాబ్లోంచి బయటికి రాలేక ఆ మంటల్లోనే కాలిపోయాడు. ఈ సంఘటన గురించి తెలిసి జకారియా అనే పోలీస్ ఆఫీసర్ ఇన్వెస్టిగేట్ చేయడానికి వెళ్ళాడు. అక్కడ ఒక పెట్టెలో 4 ఫోన్లు కనిపించడంతో ఒక ఫోన్ తన దగ్గర పెట్టుకొని 3 ఫోన్లు ఫిలిప్కి అమ్మేశాడు. ఫిలిప్ ఒక ఫోన్ పెట్టుకొని 2 ఫోన్స్ అమ్మేశాడు. అయితే ఆదర్శ్ చనిపోయాక అతని ఆత్మ ఆ ఫోన్లలో ఉండిపోయింది. అందుకే తన ఫోన్ వాడుతున్న వాళ్ళను 21 రోజుల తర్వాత చంపుతున్నాడు. అది అసలు విషయం. సో ఇప్పుడు ఏం చేయాలో వీళ్లకు అర్థం కాదు. మరుసటి రోజు ఫిరోజ్ కూడా అదే రీతిలో చనిపోతాడు.
దాంతో తేజస్విని మరింత భయపడుతుంది. ఇక క్లెమెంట్ పరిష్కారం కోసం ఆలోచిస్తూ ఉంటాడు. అలా కొన్ని రోజులు గడిచిపోతాయి. ఇప్పుడు తేజస్విని దగ్గర 2 రోజులు మాత్రమే మిగులున్నాయి. క్లెమెంట్ యాంటోనీ అండ్ తేజస్వినిని తన ఇంటికి పిలుస్తాడు. ఆ మొబైల్ని ఒక ఐసోలేటెడ్ బాక్స్లో పెట్టాలంటాడు, అంటే ప్యారెడ్ కేజ్ లాగా. ఆ మొబైల్లోని సిగ్నల్స్ బయటికి వెళ్లకుండా, బయటి సిగ్నల్స్ ఆ మొబైల్కి వెళ్లకుండా ఆపితే నెగిటివ్ ఎనర్జీ తగ్గిపోయి తేజస్విని జీవితంలో మరో రోజు యాడ్ అవుతుందని చెప్తాడు. అలా ఆ రాత్రి ఆ ఫోన్ని ఒక ఓవెన్లో పెట్టి దాన్ని కంప్లీట్గా సీల్ చేస్తారు. అలాగే మెయిన్ స్విచ్ ఆఫ్ చేసి ఇంట్లో కరెంట్ లేకుండా చేస్తారు. మరుసటి రోజు ఉదయం తేజస్విని ఆ ఫోన్తో సెల్ఫీ తీసుకుంటుంది. అందులో 2 అనే నెంబర్ కనిపిస్తుంది, అంటే ఒక రోజు యాడ్ అయింది. సో దీనికి పర్మనెంట్ సొల్యూషన్ ప్యారెడ్ కేజ్ అని అర్థమవుతుంది. కానీ ఇప్పటికిప్పుడు ఏ కంపెనీ కూడా ప్యారెడ్ కేజ్ ఇవ్వలేదు. అందుకే ఇల్లీగల్గా సిలిండర్స్ తయారు చేసే వారితో ప్యారెడ్ కేజ్ తయారు చేయిస్తారు. ఎందుకంటే సిలిండర్ కూడా ఒక ప్యారెడ్ కేజే. ఆ సాయంత్రం డాక్టర్ మనోజ్ తేజస్వినికి ఫోన్ చేసి సారీ చెప్తాడు అండ్ హాస్పిటల్లో సీసీటీవీ కెమెరా పని పూర్తి చేయమంటాడు. తేజస్విని ఒప్పుకుంటుంది. ఇక ఆ మొబైల్ని సిలిండర్లో పెట్టి సీల్ చేసేటప్పుడు ఆదర్శ్ కరెంట్ని వాడుకొని వాళ్ళను చాలా ఇబ్బంది పెడతాడు. అయినా సరే ఎలాగోలా ఆ మొబైల్ని సిలిండర్లో సీల్ చేసేస్తారు. అలా తేజస్విని ప్రమాదంలోంచి బయటపడుతుంది. సినిమా చివర్లో ఆదర్శ్ ఆత్మ క్లెమెంట్ కంప్యూటర్లో చేరిందని చూపిస్తారు. సినిమా స్టార్టింగ్లో క్లెమెంట్ ఒక మాట చెప్తాడు, ఎనర్జీని క్రియేట్ చెయ్యలేం, నాశనం చెయ్యలేం. ఎనర్జీ ఒక చోటు నుండి మరో చోటుకి మారుతుంది అని. సో ఆదర్శ్ ఆత్మ కూడా నాశనం కాలేదు, ఆ ఫోన్ నుండి కంప్యూటర్లోకి మారింది. ఆ విధంగా ఈ సినిమా ముగుస్తుంది. సో ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంటను కూడా నొక్కేయండి. అలాగే మన ఛానల్ని ఫేస్బుక్, ఇన్స్టాగ్రామ్, ట్విట్టర్లో కూడా ఫాలో అయిపోండి. మరో వీడియోతో మళ్ళీ కలుద్దాం. బాయ్.